ఫ్రెండ్స్ వెల్కమ్ టు ఎంజే స్టూడియో. సో ఇది వచ్చేసి అయితే మేము ఒక పార్సల్ అనేది మాకు రిసీవ్ అయిందనమాట. అది మా వాడు ఏదో బుక్ చేసిండట, అది వచ్చింది. దాన్ని అదేంటో ఓపెన్ చేసి అదేంటో చూడాలి ఇప్పుడు. అది మా వాడు ఓపెన్ చేస్తారట. సో వాడు ఎట్లా బుక్ చేసిండో ఏంటనేది మొత్తం కూడా చెప్తామన్నమాట. అది ఎన్ని డేస్కి వచ్చింది ఏంటనేది కూడా. సో చెప్పురా అదేంటి, ఏంటది స్ప్రింగ్ కారా? అదేదో స్ప్రింగ్ కార్ అట. కార్ అనేది బుక్ చేసిండట. ఎన్ని డేస్ అయింది బుక్ చేసిన? అది 2 days. ఓకే, 2 days అయిందట వచ్చి పార్సల్ మనకి. అంటే మనకు బుక్ చేసిండు అనమాట. బుక్ చేసినప్పుడు అది రిసీవ్ అయింది. ఇంకా ఇప్పుడు ఇది ఓపెన్ చేద్దామని నాతో చెప్పిండు అనమాట. అది వీడియో చేస్తున్నాను. మీ ఫ్రెండ్స్ చూడాలనే కదా చేస్తున్నావు వీడియో. వీళ్ళ ఫ్రెండ్స్ కోసమని వీడియో చేస్తున్నట. ఫ్రెండ్స్ పంపిస్తారట. అండ్ ఇంకోటి చిన్నపిల్లలు ఎవరైనా కిడ్స్ కానీ కావాలంటే అలాంటి కార్ కూడా బుక్ చేసుకోండి. అది చాలా బాగుందని చెప్తున్నాను. నేను కూడా చూడలేదు అది ఎలా ఉంటుందో. మనోడు ఓపెన్ చేస్తాడు ఇప్పుడు, చూడాలి అది ఏంటో ఎట్లుంటుంది అనేది. చెప్పురా నువ్వు ఏదన్నా కారు గురించి ఏందని. ఎట్లా కారు చాలా బాగుంటుంది. స్ప్రింగ్ లైట్ ఉంటుంది, రిమోట్ కంట్రోల్ మాత్రం కాదు. ఓకే, మామూలుగా ఉంటుంది. రిమోట్ కంట్రోల్ ఏప్రిల్లో ఆర్డర్ చేస్తున్నాను. మీరు గిట్ట వచ్చి చూడండి. ఆర్డర్ కాదు, అవుట్లైన్ లోనే ఉంటా. ఓకే ఓకే, విన్నారా ఫ్రెండ్స్? కొనేటప్పుడు మిమ్మల్ని గిట్ట వీడియో తీస్తాం ఆ రోజు. ఓకే ఓకే నా ఫ్రెండ్స్, విన్నారా? కార్ అనేది బుక్ చేసినట్టు కదా మనోడు. ఇప్పుడు నెక్స్ట్ టైం కూడా ఒక కార్ కొంటా అంటున్నాడు. అది రిమోట్ కార్ కొంటాడట, రిమోట్ కంట్రోల్ కార్ కొంటానట. ఇదేమో ఇది రిమోట్ కంట్రోల్ కాదు, ఇది నార్మల్ అంటే స్ప్రింగ్ కార్ అట. చూడాలి ఎట్లా ఉంటుందో. అండ్ నెక్స్ట్ టైం అయితే ఇంకోటి స్ప్రింగ్ అది రిమోట్ కంట్రోల్ కార్ అనేది కొంటా అని చెప్తున్నాడు. ఓకే ఫ్రెండ్స్, అది కూడా కొనే ముందు కూడా మొత్తం ఏమంటారు వీడియో చేస్తారు, వీడియో తీస్తారు మొత్తం. అది ఎలాంటి కార్ బుక్ చేస్తుండే, ఏ కార్ బుక్ చేస్తున్నా అనేది, కాస్ట్ ఎంత సర్ప్రైజ్ ఉంటుంది మొత్తం మీకు చూపిస్తాము. ఏం సర్ప్రైజ్ రా? అదే సర్ప్రైజ్ ఉంటుందట. మనం అంటున్నాడు సర్ప్రైజ్ ఉంటుందని అంటున్నారు. ఏంటో నాకు చెప్తలేడు, చెప్పని అంటుండే. ఇప్పుడు చూద్దాం. ఓకే, ఏప్రిల్ నుంచి వరుసగా ఒకటి అంటే 1 by 1 వీడియో అనేది తీస్తారట మనోడు. చూద్దాం. ఓకే ఫ్రెండ్స్, అదే ఓపెన్ చేసేద్దాం, టైం వేస్ట్ అయిపోతుంది. ఓకే ఓపెన్ చేద్దాం మాట. సరే అది ఎలా ఉంటుంది ఏంటో అనేది చూద్దాం. నేను కూడా చూడలేదు. ఓకే ఓపెన్ చేయి, జాగ్రత్తగా తీసుకుంటుంది. అది ఇది చూపెట్టు ఓపెన్ చేసేటప్పుడు. ఓకే, ఏంటి ఏ కలర్ అది? బ్లూ కలర్. ఓకే చూసారా ఫ్రెండ్స్, బ్లూ కలర్ కార్ బుక్ చేసిందట. జాగ్రత్త పెట్టుకుంటుంది. సైడ్ చూపెట్టి వీడియో చూపెట్టుకుంటుంది. బ్లూ కలర్ కార్ అయితే ఆర్డర్ చేసినట్ట ఫ్రెండ్స్. చూద్దాం అది ఎలా ఉంటుంది ఏంటనేది. అట్లా అవుతుందా? డేట్ మాట్లాడుకుంటూ చెప్పురా. ఓపెన్ అయితే చేస్తున్నాను. ఓపెన్ చేస్తున్నట్టు. స్టిక్కర్ తీరా. స్టిక్కర్ వస్తలేదు, కట్ చేసినావు కదా. ఇంత గట్టిగా ఉన్నది ఓకే, మీ ఫ్రెండ్స్కి అయితే పంపించదు మరి. మీ ఫ్రెండ్స్ కోసం అన్నావు కదా. ఓకే ఫ్రెండ్స్ చూడండి, ఇప్పుడైతే ఓపెన్ చేస్తున్నాడు. అది ప్యాకింగ్ కూడా చేసి ఇచ్చారు మంచిగా. చూపెట్టు, దగ్గర చూపెట్టు. ఇలా అయితే ఫస్ట్ అయితే ప్యాకింగ్ అయితే ఇలా ఉంటుంది. చూడాలి లోపల కార్ ఎలా ఉందో. నేనైతే ఓపెన్ అయితే చేస్తున్నాను. ఓపెన్ కార్ అదేనా? చూసినట్టయితే ఓకే, కారు అంటే ఈ కార్ని కూడా మళ్ళీ ఏమంటారు ఒక కవర్లో కూడా ప్యాక్ చేశారనమాట. అది చూపెట్ట ఫస్ట్ కార్ని చూపెట్టు. సైడ్ ఇదేనా కారు? ఎంత హైట్ ఉన్నది ఇదరా? స్మాల్ కార్. స్ప్రింగ్ కార్ అయితే బాగున్నది. చూసుకోవచ్చు. ఫేక్ మాత్రం కాదు, రియల్. ఫేక్ ఎట్లా ఉంటుంది? బాగుందిరా నిజంగా. నువ్వు చెప్పిన స్ప్రింగ్స్ ఉన్నాయి కదా, నువ్వు చెప్పిన 4 స్ప్రింగ్స్ ఉన్నాయి. ఓకే కూర్చో ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, నిజంగా ఇది స్ప్రింగ్ కార్. నేను నార్మల్ కార్ ఏమో అనుకున్నాను. చూడండి ఇది ఎలా అంటే అలా రొటేట్ అవుతున్నది. అండ్ స్ప్రింగ్స్ కనబడుతున్నాయా మీకు? స్ప్రింగ్స్ ఎక్కడ చూడండి ఫ్రెండ్స్, ఇక్కడ స్ప్రింగ్స్ ఉన్నాయి కదా. ఇక్కడ స్ప్రింగ్ అంటే ఫ్రంట్ 2 స్ప్రింగ్స్ ఉన్నాయి, బ్యాక్ సైడ్ కూడా 2 స్ప్రింగ్స్ ఉన్నాయి. ఇది ఎటంటే అటు రొటేట్ అవుతుంది. స్మూత్గా ఉన్నది చూడండి. వీల్స్ కూడా రొటేట్ అవుతున్నాయి అనమాట. చూడండి ఫ్రెండ్స్, కలర్ అయితే బ్లూ కలర్ బాగుంది.
ఒకరోజు అది ఇప్పుడు చేసి సారీ కార్ అంటే చాలా చాలా అయితే చాలా బాగుంది నిజంగా. మా ఫ్రెండ్ గారు అది ఏంటిది ఎర్త్ షాకర్స్ 01 ఎర్త్ షాకర్స్ అని నేమ్ పేరు చూడండి. మీరు ఇలాంటి బుక్ చేసుకోండి, కిడ్స్ ఎవరైనా ఉంటే బాగుంది కార్ మొత్తం మంచిగా ఆడుకోవడానికి. అయితే ఇది మా తమ్ముడిని బుక్ చేసినాం. ఈ స్ప్రింగ్స్ ఓకే, ఇది నీకు కదా కారు. ఓకే, ఈ మా కార్ తమ్ముడు అయితే అంటే శివ గారు కాదు, ఇంకా బర్త్డే ఉంది బన్నీ నిశాంత్ వాళ్ళ తమ్ముడు. ఓకే ఓకే, కార్ అయితే వేరే వాళ్ళకి బుక్ చేసినట్ట ఫ్రెండ్స్, వాళ్ళకి గిఫ్ట్ అలా ఇస్తున్నట్టు ఇది. birthday. గిఫ్ట్ కోసం బుక్ చేసిన అని చెప్తున్నారు. మన గిఫ్ట్ అయితే ఇప్పుడు ఓపెన్ చేసినాయి, అక్కడ డైరెక్ట్ ఇస్తాను ఓపెన్ చేసుకుని మళ్ళీ మళ్ళీ ఓపెన్ చేసుకుంటా. మళ్ళీ పార్సల్ చేపిస్తుంది దీన్ని. ఆ. దీన్ని కూడా మొత్తం పార్సల్ చేపిస్తారు. ఓకేనా ఫ్రెండ్స్, ఇది వేరే వాళ్ళకి గిఫ్ట్ ఇస్తున్నట. ఓకే, నువ్వే కార్ తీసుకుంటే మరి ఇది ఎంత ఉందంటే రేటు దీనికి 200-300 దాకా పడ్డది. ఓకే అంతేనా ఇది తెచ్చే వరకు 300 అయింది. ఫ్రెండ్స్, ఇదైతే 300 వరకే పడ్డదట కారు. చూడండి చాలా తక్కువకి వచ్చింది. ఇది చూడండి, ఇంకోటి ఇక్కడ బాగుంది స్ప్రింగ్స్ అనేది చూడండి ఎలా అవుతున్నాయో మీకు చూపిస్తాను ఇప్పుడు. చూడండి పైకి కిందికి మూవ్ అవుతున్నాయి అనమాట. అంటే ఇట్లా ఈ స్ప్రింగ్ అనేది చూడండి ఫ్రెండ్స్, స్ప్రింగ్ అనేది బాగుంది. ఓకేనా ఫ్రెండ్స్, నెక్స్ట్ టైం ఇంకోటి మా ఊరు కొత్త కార్ బుక్ చేస్తా అంటుండు. అది వచ్చేసి అదే కొంట వెళ్ళి తీసుకొద్దాం అంటున్నాడు. డైరెక్ట్ కెమెరా తీసుకొని వెళ్ళి కొనుక్కొని తీసుకొద్దాం అంటున్నాడు. దాన్ని అది ఏంటి రిమోట్ కంట్రోల్ కార్ అట. చూద్దాం అది ఎట్లా ఉంటుంది ఏంటి అనేది కూడా, అది కూడా ఒక వీడియో చేసి పెడతాడు మా వాడు. ఓకేనా ఫ్రెండ్స్, ఓకేనా ఫ్రెండ్స్ బాయ్. అండ్ ఫస్ట్ టైం చూస్తున్న వాళ్ళైతే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, చేయండి, బెల్ ఐకాన్ కొట్టకుండా మర్చిపోకండి. మర్చిపోకండి. ఇంకా చాలా వీడియోస్ ఉన్నాయి ఇలాంటివి మా వాళ్ళతో చేసినాయి, అవి కూడా చూడండి. ఓకేనా ఫ్రెండ్స్ బాయ్.